우리 저기 뭐냐. 단과 하나 배워야 돼. 사찰 가도 안 배웠단 말이예요. 그렇죠 안 하셨을 거예요. 안 하셨어요. 그렇죠 저는. 아유. 신자가 미안했지만. 이제 한 달밖에 안 됐는데. 그러면 사찰가를 먼저 배웁시다. 왜냐면은. 예습을 해온 것이죠. 이 범생 양반, 범생 법관 스님을 어떻게 해야 돼? 우리가 다 한 번씩 업어줘야 되나? 아니 다 아시는데 무슨. 그래도. 탈모드님 모셨잖아. 배워야지 또. 배워야지. 우리 신대감님은 저렇게 시세미만 해. 배운 것을 안 배우려고 해. 사찰가를 페이지를 펴셔요. 자연님. 사찰가요? 사찰가 배우자. 먼저 배워야 돼, 사찰가. 이 페이지라고 딱 외우는 것 봐. 우리 자연님도 왜 회장이 갔어, 왜 회장이 갔어. 화열만에 와서 회장해야 될 거 아니에요. 이제 오셔야지 뭐. 승남님이 이쁘기는 이쁜디 우리 자연님이 미색이 뛰어나. 그러고 체리님도 이쁜데 요새 안 오시네. 자 모십시다. 이산조산. 시작. 이산조산. 꽃이 피니. 꽃이 피니. 그렇게 해야 돼, 시작. 이산조산. 꽃이 피니. 시작. 이산조산. 꽃이 피니. 하나, 둘, 셋. 분명코 보미로 구나. 하나, 둘, 셋. 분명코 보미로 구나. 보미로 구나. 보미로 구나. 봄은 찾아왔건 만원. 봄은 찾아왔건 만원. 새상사. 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 슬슬허더라. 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 나도 어제. 나도 어제. 청춘일러니. 청춘일러니. 오날 백발 한심 보구나. 오날 백발 한심 보구나. 이산조산. 꽃이 피니. 시작. 이산조산. 꽃이 피니. 하나, 둘, 셋. 분명코 보미로 구나. 쉬어야 돼요. 하나, 둘, 셋. 분명코 보미로 구나. 봄은 찾아왔건 만원. 봄은 찾아왔건 만원. 새상사 슬슬허더라. 새상사가 열 번째 팝. 새상사 슬슬허더라. 나도 어제. 나도 어제. 청춘일러니. 청춘일러니. 오 날 백발 한심 보구나. 두 번째 팝. 오 날 백발 한심 보구나. 이산조산. 꽃이 피니. 헤이. 이산조산. 꽃이 피니. 하나, 둘, 셋. 분명코 보미로 구나. 하나, 둘, 셋. 분명코 보미로 구나. 꿈은 찾아왔건 만원. 시작. 꿈은 찾아왔건 만원. 세상사 슬슬허더라. 세상사 슬슬허더라. 나도 어제. 청춘일러니. 오륙박에. 나도 어제. 청춘일러니. 오 날 백발 한심 보구나. 세 번째 팝. 오 날 백발 한심 보구나. 이산조산. 꽃이 피니. 헤이. 이산조산. 꽃이 피니. 하나, 둘, 셋. 분명코 보미로 구나. 하나, 둘, 셋. 분명코 보미로 구나. 봄은 찾아왔건 만원. 봄은 찾아왔건 만원. 봄은. 세상사 슬슬허더라. 열 번째 팝. 세상사 슬슬허더라. 나도 어제. 청춘일러니. 다섯 번째 팝. 나도 어제. 청춘일러니. 오 날 백발 한심 보구나. 세 번째 팝. 오 날 백발 한심 보구나. 이산조산. 이산조산. 꽃이 피니. 헤이. 이산조산. 꽃이 피니. 그러죠. 하나, 둘, 셋. 분명코 보미로 구나. 하나, 둘, 셋. 분명코 보미로 구나. 봄은 찾아왔건 만원. 봄은 찾아왔건 만원. 세상사 슬슬허더라. 세상사 슬슬허더라. 나도 어제. 청춘일러니. 나도 어제. 청춘일러니. 오날 백발 한심 보구나. 오날 백발 한심 보구나. 그러면 이제 한번 붙여서 거기까지 한번 해보십시다. 이산조산 시작. 이산조산. 꽃이 피니. 하나, 둘, 셋. 분명코 보미로 구나. 봄은 찾아왔건 만원. 세상사 슬슬허더라. 나도 어제. 동춘일러니. 오날 백발 한심 보구나. 너무 잘하셨어요. 이제 우리 남성위원님들 편한 청을 한번 잡으셔봐. 남성위원님들 편한 청을 한번 잡으셔봐. 목소리가 높아가지고 편해요? 그래요? 편하네. 우리 탈모드님께서는. 선생님. 지금 이 음으로 하는 게 편하세요? 아니면 좀. 지금 제가 음을. 지금 음이 높아요. 지금 평소에 목소리시죠? 제 음이? 네. 굉장히 좋으신데. 음성 자체는 좋으세요. 이산조산. 따라해보세요. 이산조산. 이산조산. 되네. 되네. 그 음으로 하셔도 되겠다. 평안하게 하시는 그 음이. 딱 맞네요. 맞네요. 우리 저기 탈모드님이. 음이 낮은 게 아니구먼. 해볼게요. 그럼 같이 가십시다. 이산조산. 이산조산. 예. 꽃을 피니. 잘한 거. 하나, 둘, 셋. 분명 고 봄이로 가라. 봄은 잦어와 끝나는. 세상사 슬슬 거더라. 나도 어제 청춘이 일러니. 오늘 백발한 신문아. 아이고 잘 들으시네. 자유님은 나오고. 시작. 이산조산. 시작. 이산조산. 네, 자유님은 나오고. 백발한 신문아 잘하시네 저기 물 줍게만 좀 따뜻한 물 줍게만 주시오요 잘하셨어요 잘하셨어요 그러면 이제 우리가 저번에 배운 것을 이제 이 사철관은 이렇게 조금씩 나갑니다요 저번에 배운 것을 하고서 그것을 갖다가 또 진도를 나가도록 합시다 열심히 물어 온당께 돈 타령이었지요? 이 사철관은 이렇게 조금씩 나갑니다 그리고 이 사철관은 이렇게 조금씩 나갑니다 이 사철관은 이렇게 조금씩 나갑니다 이렇게 조금씩 나갑니다